ప్రైజ్ ద లార్డ్. ఈ భూమి మీద జీవిస్తున్న వాళ్ళకి జీవించబోయే వాళ్ళకి అందరినీ దేవుడు పెళ్లి విందుకు పిలుస్తున్నాడు. ఎలా పిలుస్తున్నాడంటే ఆయన తన సేవకులను ఎన్నుకొని వారి చేత కడపత్రాలను పంచిపించి సంఘంలో బోధలు చేస్తూ విందుకు పిలుస్తున్నాడు. కానీ ఆ కడపత్రాలు పంచేవారిని కొడుతున్నారు, బోధలు చెప్పేవారిని చంపేస్తున్నారు. ఇంకా కొందరు బోధించేది వినకుండా కడపత్రాలను లెక్క చేయకుండా సొంత పనులు చేస్తున్నారు. దేవునికి చాలా కోపం వచ్చి మంచివారిని చెడువారిని అందరినీ పిలిచాడు. అప్పుడు ఆ స్థలం అంతా నిండిపోయింది. అప్పుడు దేవుడు అతిథులను చూడడానికి వచ్చాడు. అందులో ఒకనికి పెళ్లి దుస్తులు అంటే రక్షణ దుస్తులు లేనందున వాడిని చీకటి గదిలో వేయమన్నాడు. అక్కడ ఏడుపులు బాధలే ఉంటాయి. కాబట్టి మీరు ఆ విందులో ఉన్నారంటే యేసుక్రీస్తుని నమ్మి ఆయనను వెంబడించండి.